그 어린 소녀는 여전히 어렸어. 볼 만큼 충분히 그녀의 수호천사를. 이게 나중에 에미엘이라고 하는 게 수호천사야. 수호천사는 있었다. 그녀와 매일 함께 있었던 그녀의 수호천사를 볼 수 있을 만큼 충분히 어렸다. 그러니까 어린아이들은 그 자기가 가지고 놀고 있는 뭐 인형 같은 걸 자기의 수호천사라고 생각하잖아. 그녀는, 그 어린 소녀는 놀았다. 그녀의 수호천사와 그들은 웃고 노래했다. 함께. 그녀는 말해주었다. 그녀의 엄마에게 대절 전체라고. 그녀가 항상 재미있게 논다고. 그녀의 친구와 수호천사겠지? 그녀의 엄마는 믿었다. 그녀의 딸이 가지고 있다는 것. 그 보이지 않는 친구를. 매우 흔히 보고되어지는 보이지 않는 친구, 어린 아이들에 의해서. 그리고 여겨지는, thought to be a friend, 친구라고 여겨졌던 그 보이지 않는 친구를 가지고 있다고 엄마는 믿은 거지. 그녀의 상상력으로부터 비롯된 친구라고 여겨지는 보이지 않는 친구. 그 엄마는 물어보았다. 그녀의 딸에게 그 친구의 이름을. 그리고 그녀의 딸은 말해주었다. 그녀에게니까 엄마에게 그 친구의 이름이었다. 에미엘이라고. 그 어린 소녀와 에미엘은 보냈다. 많은 시간을 함께. 그녀의 어린 시절 동안. 매일 밤 잠자리에서 에미엘은 키스를 해줬지. 그 작은 소녀에게 굿나잇이라고, 잘 자라고. 뭐함에 따라서지. 여러 해가 지나감에 따라 구름이 더 짙어졌대. 에미엘 주변으로. 그리고 그 작은 소녀는 볼 수도 없었고 말하지도 못했지. 말할 수도 없었지. 그녀에게, 에미엘에게 더 이상. 그 작은 소녀는 정말로 알아차리지 못했겠지. 왜냐하면 그 어린 소녀는 어디에 관여하고 있었기 때문에. 그녀의 학교 친구들과 그리고 많은 학교 활동에 관여하고 있었기 때문에. 여기에 몰두하고 있었기 때문에. 하지만 에미엘은 여전히 존재했다. 그 작은 소녀와 함께. 비록 머머이지만 그들은 말하지도 않았고 놀지도 않았어. 더 이상 말하지도 놀지도 않았지만. 즉 에미엘은 그녀의 수호천사였던 것이다.